지금 이거 사. 여름이라 그런지 음식물 쓰레기가 금방 상해서 초파리도 고이고 악취까지 나죠. 냉장고에 넣어두자니 음식물 냄새도 배기고 세균도 번식되고 처리하기 힘드셨을 텐데 냄새도 안 나고 삶의 질이 달라지는 음식물 쓰레기 냉장고 추천해드릴게요. 1. 라겐락 음식물 쓰레기 냉장고 3리터 89,000원. 두 가지 색상으로 원터치 뚜껑과 저소음의 이중 밀폐 구조로 냄새가 나지 않고 봉투거리 링이 있어 편리한 장점이 있어요. 2. 릭팁 음식물 쓰레기 냉장고 3리터 86,900원. 일체형이라 냉기 효과가 좋고 소음이 거의 없으며 봉투거리 링과 가성비가 좋은 장점이 있어요. 3. 필라이프 음식물 쓰레기 냉장고 3리터 129,000원. 두 가지 색상으로 원터치 작동법과 저소음의 UV 살균과 이중 밀폐 구조로 냄새가 나지 않고 청결하면서 편리한 장점이 있어요. 지금 댓글 확인해보세요. 합리적인 쇼핑 되세요. 오늘도 감사합니다.